హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? అవును, తుమ్ము వచ్చింది. ఇప్పుడు ఈ వీడియో సరిగ్గా అవ్వదేమో. సరే, ఈ వీడియో ఆపేస్తున్నా. బాయ్ ఫ్రెండ్స్. వెయిట్. ఈ వీడియో ఆపేస్తానని ఎంతమంది అనుకున్నారు? మన ఇండియాలో మనం ఎక్కడికైనా వెళ్ళినప్పుడు కానీ లేదా ఏదైనా పని స్టార్ట్ చేసినప్పుడు కానీ ఎవరైనా తుమ్మితే చాలు అది అపశకునంగా భావిస్తారు. ఎందుకు? ఇది నిజమా? ఇది ఎంతవరకు వాస్తవం? ఈ వీడియోలో తెలుసుకుందాం. తుమ్మడం అనేది ఒక న్యాచురల్ ప్రాసెస్. మన నోస్ ఎప్పుడైతే ఇరిటేట్ అవుతుందో లేదా ఎలర్జెటిక్కి గురవుతుందో మనం అప్పుడు దానిని వదిలించుకోవడానికి తుమ్ముతాం. యాక్చువల్గా తుమ్మడం అనేది మన ఇమ్యూనిటీని కాపాడుకోవడానికి ఒక ఇంపార్టెంట్ పార్ట్. మరి తుమ్మడం అనేది అపశకునంగా ఎందుకు భావిస్తారు? మనం తుమ్మిన తర్వాత మనల్ని మన పెద్దలు ఎందుకు ఒక క్షణం ఆగమని చెప్తారు? మనం తుమ్మినప్పుడు మన హార్ట్ ఒక సెకండ్ ఆగిపోదు, కానీ తుమ్మినప్పుడు వచ్చే ప్రెషర్ వల్ల మన బాడీలో బ్లడ్ ఫ్లో సర్క్యులేషన్ అనేది కొంచెం డీవియేట్ అవుతుంది. అలా మన బ్లడ్ ఫ్లో డీవియేట్ అయినప్పుడు మన బాడీకి అస్సలు మంచిది కాదు. సో మళ్ళీ మన బ్లడ్ ఫ్లోని నార్మలైజ్ చేయడానికి మనం ఒక 10 to 20 సెకండ్స్ పాటు రిలాక్స్ అవ్వాలి. రిలాక్స్ అవ్వడం వల్ల మళ్ళీ మన బ్లడ్ ఫ్లో నార్మలైజ్ అవుతుంది. అందుకే మన పెద్దవాళ్ళు మనం ఎక్కడికైనా బయలుదేరుతున్నప్పుడు కానీ లేదా ఏదైనా పని చేస్తున్నప్పుడు కానీ తుమ్ము వస్తే ఒక క్షణం ఆగమని చెప్తారు. మీ అందరికీ ఒక బోనస్ టిప్: మీరు ఎట్టి పరిస్థితుల్లో తుమ్ముని ఆపుకోవద్దు. అది మన బ్రెయిన్కి అస్సలు మంచిది కాదు. తుమ్మిని ఆపుకోవడం వల్ల మన బ్రెయిన్లో కొన్ని న్యూరాన్స్ డ్యామేజ్ అయ్యే ఛాన్స్ ఉంది. అలాగే మన బ్రెయిన్లో కూడా బ్లీడింగ్ అయ్యే అవకాశం చాలా ఉంది. సో మీరు ఎట్టి పరిస్థితుల్లో తుమ్ముని ఆపుకోవద్దు. ఈ వీడియో కనుక మీకు ఇన్ఫర్మేటివ్ అనిపిస్తే లైక్ చేసి సబ్స్క్రైబ్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేసుకోండి. థ్యాంక్ యూ.